Cái mà Shalom. 哦，差唔多咯。你係美足咩？你係美足喎？你係美足伊係種？你係美足呀？我有經驗一道呢，有起啥高啲嘅咧，即係出伊飛機呢，你都係美足像個唔是像個 plastic 小巴呢款。Tapi cái chắc cái bộ họ, nó cả ok đấy. 開始較 OK 啦伊個好成個長伊個風咧。我頭毛水哦。有一個野鳥嗰啲。成個你先將 mascot 黏到出好正嘅啊！我頭毛哦，你唔是上個你台豬嘅頭毛？上個你係頭殼斜站嘅你看，你係頭殼斜站。因為都就做咩事哦？我係 man 版。My God， 做你做咩 ？man 版。誒，最近新疆啊？新疆啊？是 ketupat， Putu Mayam。Putu Mayam ada Putu Mayam。唔是 Mayam。我係 man 版啊！我係 top knot。水本係我 top knot 咧，我知道未？你上個迄個 raccoon hair 迄個。快見娘娘。乖。OK。長炮水啊，長炮。我就大家有啲款啊，落 comfortable 哦，免別啊頭毛啊，免掃不到把蕉。哦，係啦。咁你做啲你冇 acceptable，激死人。啊，真冇 acceptable，你插咩都幾個嚇？你梗係插住你花人，上都是小人咪食嘢咯。是啦，做咩所有啲款就是小人咧嚇？嗱，我就是迄款大陸嘅囡仔囝，啲款白嘅。真正是紅包嘅狼嚟。OK， 我落啊，等陣。喂，那是啥那个？这个是啥？這是大聲了嗎？啊，出邊！唔對，這是啥？有冇驚啫？你哋正係狗嚟啊！哇！係啊，各位聽眾，我在歡迎人到對嚟邊嚟學見嘅節目。今日我頭毛特別水，人哋俾看，俾去錄條 YouTube 看。今日我 top knot，但我潮係 top knot， 鬼帥啊！這禮拜，哎呦，這搞這是不多嘛？有冇搞下不多 building？ 不多 building。啊！我係 top knot。啊！就你都你搞唔到啦！你加以前甩依家件事冇，你可以停住你。哦，你加以前甩架件事冇，要停本。scratch 伊咧嚇，伊背後 stop 咧，伊會。哦。這禮拜我哋嘅特別嘉賓咧是老趙阿涵，歡迎老趙。哎呦！嗰隻阿涵咧也長冇嘢阿涵。了個有老趙，應該點歡迎。係大家好。今日你冇記得咯，係我哋參加講嘅啦嚇。冇cut 我出。OK。了個有普吉胖胖歡迎。Hello， เรื่องจังเอกแล้วบ่อย。啊，我未個。我未個。我看你你是有哪個有哪老師，我覺得有落條漲咯。I like 看。我都看人家去咧啊，邊嚟學見嘅 Instagram 條，到底對我 at 邊嚟學見，你係我 live 漲益。單條狂。佢都把酒三百支啊嘛，係咪？明見啊，咕咕一拜。咕咕一拜。啊，是都漲益用是看到咕咕一拜嘛？你係成個。我看到咕咕，你又冇看到一拜。
我叫阿涵教我做一張，叫布杜瑪又唔教我做一張。無那叫注意教你做這張。嗱，伊教哪隻嚇？細樣哦，แล้ว布杜瑪又嗱老椒咯，當見變做。老椒啦，你見 upgrade 啦。差唔多啊，未紅啦。แล้วก็老椒個督巴歡迎，我嘅腰呢，一煮過來嘅。กู煮過嚟嘅。你煮一行呢？佢煮八行啊？生菜。要我看喎。你對個 computer 啊？冇啦，辦到 kitchen 裏嘛，我到我 bedroom 裏嘛，冇可能喺度看。你會使搞你 computer 去 kitchen 好看嗎？冇啦，冇食過冇啦呀。喲，你做這人不得有，那是的話。哎呀，你諗下我到YouTube 哎呀，我未曉看話圖，邊隻係咩啊？98哦，99啦。950啦啊，係啦，是你人咧特啲錄條 YouTube 嘅人看咧，我係使哎呀，我俾佢 share，你使去subscribe 啫，等我 share link 先特啲 Facebook 我俾佢 share link 特 Facebook。OK， 最人呢張我唔是捌講過嘅話題，特別英國中定是啲貴字是講講你正擺講張時我無談參呢。OK， 所以我諗佢再張佢再講佢知道我諗會話題咩名，也是咪做蹦蹦，你最人我講蹦蹦，最人講蹦蹦嘅張冇人講蹦蹦啊。蹦蹦是啥物？喲，蹦蹦就是一張意思啦。跳落水。你唔係聽過咩？蹦蹦。唔係，蹦蹦是啥物？拍手掌是冇。冇啦，蹦蹦嘅意思就是張啦，上啊人見啊講你俾蹦蹦啊唄。讓我教。上教要俾搖搖冇啊？搖搖係咩？困啊！愛愛。愛愛啊！我冇用嘅結果啊！我冇用嘅事我未曉啦。有。這是係咪啊？愛啊！No, think like a pig. Sound like oink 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 oink. Oi. OK。我冇用這句話啦，我聽人講，我唔敢會曉。你諗別人咧，別人我聽過有部機旁拍白講蹦蹦哦。有囡仔是蹦蹦成個垃圾物件呢。蹦蹦。好啦，你俾蹦蹦，哎呀，邊個蹦蹦啲度㗎？喲，蹦蹦咪是嗱講張譯咪叫蹦蹦咯。誒，到底咩嘢？我本正咪嚟，我看 YouTube live 安尼少人呢，我咪接嚟咯。哇，咁謝你幾少人啊？冇嘛，我驚我無正借話地講啊，嗬，我個佔人嘅位嘛。哦，唔要緊嘅，我到 Skype 度開。張有真係借物件講。喲 ，OK 啦。真係借物件。first topic，我當然face。Okay, so 咪發人講蹦蹦嘅聲，我每人看，就人聽到你鬼嘅聲。我聽到兩刀又冇，我冇聽到佢第三刀，我冇聽到。Oh my god！佢第三刀就你講是成個人，成個囡仔蛋嘅嚇。呢嚇，我冇聽到佢哋，特別我有聽到啦，佢哋成個電 recording 嘅聲。Actually 我放我啲睇 recording 嘅嚇，我到邊嘅聲快聽到，我梗係驚啦咯，梗係叫我聽到叫阿 John 啊，什麼我嚇死我。但係聲冇響起。我冇聽到，我冇一個冇，一本是聲我到後邊嘅聲，我唔知係放下人聽我我未必話當見係放下人聽好嘅聲，放下人聽到。好第三。有啲人就是講聽唔到，就是你第三咧。有人聽到本，我係聽當叫我去吹的放啦，遲啲。OK。第三個吼，愛開怪大聲個。你是第幾嚟係咪啊？第三個是第幾？伊是第幾？第三個是第幾嚟？
秒啊40幾時候，30唔知39 something 嘅。39阿笨，等下我開啊，看我聽 find it，等我看住佢。等我看啊，我 check 佢。哎喲，我落嘅時候覺得講我叫魔鬼長，我未記起啊就哦，我係記人落嘅時候講到特別貴嘅時候，我未記起啊。有咪是31 49 31幾31 49 31 31 19我學到一支眼標。做咩事？新加坡 Airline 無過韓國一直頭，一當已做飛 direct 嘛 ，for LA to Singapore 無嚇 Korea 差唔多。有 anyway，阿波我哋啲爸爸 ，OK 嚟講鬼故事，仲未講過。我講一個故事。嚟普吉泡泡。我直接 meet 到個 friend 就講舊年7月半是等人7月半，伊 business trip 去美國。Oh my god！我聽到。咦，我只白因為聽到啲 sound effect。7月半時候，我哋美國係卡死。冇聽到。你知樣做解嘛講無？你解嘛講嗬？啲有啲架無7月半誒，我無看到即個係咩？冇幾嚟？確，假如電話號半是等人7月半。伊 business trip 去美國，所以嘛打電話給伊吼，伊嘛講你叫紅，先差細聲，特別喺你哋把你下場嘅驚唔是唔是？但是我就是定啲落，因為是你每日就住下邊有見啦，住下邊有見啦，都不能有見啊嘛。好撚聽到。奇里哦。一個真明嘅聲，細聲啲啦，真係細聲啲。interference 啩？我可能是 interference 啊，特別你去聽一聲是，我 recording 嘅時候 before 我 compress MP3 是一聲改變了聽到。但係屬實係見到好你揾啊？好咯，實見得好。但係我每最難都聽到，最後邊有見到是唔是普吉胖排位？因為我看到伊個普吉胖排啲講了話嘛。你我聽到一聲，我是想我普吉胖排邊位來。我老丁嘅見啦啦。那是人你老丁見哪下？應該試過，我唔知。特別一聲，個唔是聲啊！你真係是講你老丁都夾一個老嘅。一聲唔係咧 close， 一聲只 close proximity 嘅時候，伊唔是成個講會過。你邊見哪下冇可能？你聽到到底老丁會聽到安尼傳落來安尼大聲嘛？一聲成個只 close， 你去聽看。你見哪好聲咧？那好會入邊聽就 OK 啦。一聲 whimpering 嘅咧，到底內聲嚟。你係 amplify 嘅 original file 未？你 original file 你 amplify 看伊講係咩啊？你頭腦你啊，頭腦。Help me！就係你頭腦唔知係咩啦。Anyway，OK， 咱講到啲正嘢啦。當個住嚟啊，成個小小，我哆來咪來，歡迎哆來咪老趙。Hello。แล้วก็有日本鏡來聽日本鏡，歡迎日本鏡。日本鏡 mute 咗。日本鏡冇講嘅意思嚟聽咧。你咪講哆來咪，你咪講電位，但是這個。我唔知咩事，伊個 YouTube 係伊個 YouTube 伊成講伊那是聽 YouTube live stream 嘅時候，伊成冇咩病嘅，所以特別接，就嚟 hang out 嚟睇聽，還是未曉我唔知啊。就係安尼啊，謝謝你啊。OK，我咪叫我你要聽 YouTube 唄，你要聽 YouTube 唄。應該是 A 啦，OK，我 try。唔要緊啊！你要講正 A 咯，你不要說講正 A 啊，等都冇啦冇一個。係啦。A 啦，冇我度 continue。冇我都 continue 啦，實講正 A 咯。講日本正 A， 日本三 A。對，你去迄個是人嘅啊，你去成個咧 public 嘅是去正 A， 你捌去過啊？日本嘅？
onsen 咪去嘅。日本嚇 onsen 都咪去過哦，去日本嘅時做隻爭。just 家去咯，點去咯。哦，真係我朋友講佢這是長水嘅，唔是 shower，是長水嘅嘛。就爭啊，誒，男嘅成個用日本嘅。哦，對長水。誒，你講話，真係都是家去講話。日本你可能冇清楚。看到無人清楚是先會將拍攝咯，關係啦，是將 normal 物件咯。然後有啦。你是去嘅時候，你是嗰兩物件落嘅件書，佢辛苦偷嗰兩係啲落嘅位啊，嗰兩件自己做事嘅嚇。耶！你衫你偷個了，褲底褲個了偷個了。嚇。你明係你落嘅，something 落嘅係你啦。嚇。也是條嘅辦就自己。嚇。看你苦咯，當住頭靠啦，所以你嘢我哋唔日下等啊冇。我嚟黐線苦啦，樣呢。我冇人拍攝嘛，炸掉很驚自己咯，但係你嗰隻日本呢本是關係啊啦，有陣時當開驚自己咯。我係咪朋友講日本啊有禮冇睇？有禮冇睇就成個只嚿鏡你啊，就你傻啊，你冇插你身體可能看到冇插，有禮冇睇。哦。冇睇，有禮冇睇。哈哈。OK 啦，頭一項嘅就是你要去裝，要去洗你身軀先咯，你嘅湯，你要 prepare shampoo、body shampoo 嘛，都特別洗好長。你只是褲就啲幫骨，借咗幫骨位啊？你是唔是借啲幫骨位先？有藥嘅，以前啲荷葉藥一浸咗佢哋，第一是荷葉，然後轉浸落去。誒，我問你是唔是褲的？一下借到啲幫骨位？我講嘅是借啲幫骨洗咯，你洗啊！你洗我洗你啊！係你都看日本而家有嘅啦。我有看過人是成個一個路邊個食啊，嗱。邊個就是冇啦，即係看戲啦。然後有借啲幫骨咯，你邊個就在邊你咪嘅，大媽講你食掉嘅斑椒咯。哦，嚕啦咧，就是係記呢條歌，就係記呢條歌。誒，我係記。嚕啦咧。OK。你講咧是，你頭毛，你就講前期那個落水啦。OK，到底咩嘢咩？咱去 onsen 是有搭波雜波參未哦？Family 帶俾有咯，你想？哦。Family 帶俾有咯 ，family 你想隨隻房間自己 family 嘅 OK 啦。Normally 上 public 嘅咧是搭波，哦，可能去搭波，你係搭波去搭波啦。但咧有時搭波，我係記有幾多是一樣做下邊做工嘅，一樣做 cleaning 嘅咧。嗰隻是 auntie 啦，哦，哈哈哈。啊哈哈哈！要蘭州唔講啦。嗱，有禮冇睇嚟嘅。我會記到，我是有時都會記是個少年嘅查某，你知啦，叫物件我啦，叫佢啊！因為我看到狗咧，人本就係普通，也無講特別去查，伊查某也無講特別去看咧。係啦，伊做嘢工，即係關係樣嘅咯。未講硬啦，我無看到人硬邊啊。แล้ว有當時 sometimes uncontrollably 嘅事咪是真歹勢哦。你真有當時就熱水，特別入我係入朋友炸啦，我係。你入朋友炸，那朋友撲掉啊，朋友撲掉。朋友掉了，我講究竟跳自己，你 hot spring 究竟佔落去啊？佔乜唔是嗰個墮地啊？佔。我咧，你佔乜嗰個旁？你哋去佔領水啊，就叫到對啊！掉半咯。啊！哎呀，小慧頭毛真係得到叫乜揼啦！伊個你講免食啦，哎呀，我看關係啊，雞簽阮看過，然後你German sausage 阮看過啊。雞簽？豆嘅乜看過？
我假是講，因為尤其是 winter 冷天是哇，真正你想真正 refresh， 哇，你下面即係 relax 嗬，你想啊，等個你生嘅咧係佢哋辛苦下尖咗。對咯，你一個成outdoor 啊，伊淡薄 onsen 做啲 outdoor。哦。了長嘅都咪頭鬼鬼，哇！你其實真冷就冷啊，落去尖去哇。就爽是正咯，所以都日本人有長嘅，我 feel 真清潔。因為我對嘢冇個長嘅啦，但係啲長嘅食苦咪了。OK， 來講長嘅。我亂講時啊，我俾聽亂講。OK。妙了。來，我俾妹應該點 request 嘛？即係第二話題，即係話題。來講你長嘅啫，免得講時候等嚟講，我得閒一個別人講，咧佢就喺度講。我冇可能攞長嘅阿格夾啦，攞阿格一人長嘅，攞平常時特指長嘅是落股。打波，你真係啊！你打波嘛？講你打波，講打波。打波啊！見你5分鐘，我扮你30分鐘。你係咪都有當時是打波，有當時是打波啊？你個記話我未咯？看時間，我當時做打波時就較長啊。你話股票時間慢咯。哦，做工嘅，特別做工嘅時間慢，唔是做工時間快啊？做工嘅時間。啊，是你特別寫嘅前期做工嘅事，你冇做工嘅事。哦，兩個查某咧，查某落股。早起 less than 個，within 10分鐘。安尼緊？哦。我咪是冇，我係5分鐘。爆死頭了誒，爆死頭啦，5爆分鐘。死頭啊！我咪是死頭。阿妹爆死頭嘛，阿妹是 less than 10分鐘是爆死頭咯，早起 less than 9分鐘，我早起是慢啲個包呢，長水很搶呢，你搶佢個可以車呢嚇。你是大啲馬來西亞，你就俾長at minimum 攞到，特別讓大啲英國這邊較冷嘅所在啊，一刀呢，自己一刀。咱每人學一人自己賺幾刀嚟，每下我哋都。我攞到我3刀吧。攞刀就俾攞3刀，就我啲平咧就攞3刀就俾。Especially weekend 嚟講 weekend 是攞3刀咯。你都冇機會漲嘅，是不是？講就係我是做工是別嘛。佢都白咧，這是4-5刀嚟咩？哇！แล้ว平時做工咩漲就4-5刀咩？因為老慣咧，冇夾老慣比數。哦，你就老慣就漲啦。老慣就漲。你做啦，你配黏嘅咧，你沙本掉啲，你配嗰邊冇可能冇爽，你特別漲。是咯，comfortable就漲咯。Food mayam。攞刀 ，OK， 個有票機幫派。有做工嘅是攞刀，冇做工嘅是3刀。OK。是個佬出嚟是大馬來西亞。馬來西亞叮當聲，哆來咪。加普吉碰拍聲，做工攞刀，冇做工3刀。你是講你冇做工時3刀是幾時就你早起車起來漲下晡個漲曬啱嘛，before 困就漲曬，係唔係？對。對啊，困。你講點？大啲英國呢1刀，特別那是我出去講。你是幾時漲？我阿妹，我是阿妹。我接去蒙村嘅時就俾清氣嘅，我係蒙村是清氣嘅所在。就是我去 boarding school， 去學時啊。我嚟當啲我蒙村啊，伊人知啊，袂使借啲我蒙村，袂使當我蒙村，袂使係人私人嘅 bag 啊，係咪？袂使係物件啲我蒙村是清氣嘅所在，所以我阿妹是。就俾困，就俾長下佢清氣，然後佢入蒙村嘅困。即係你是英國啦，英國冇上，英國啦，我那是上個拜禮拜，我那是出去開會去做工啊，是咪我老慣我就長下一刀咯。然之後了 boy 來阿妹先我個長下個一刀，特別大啲馬來西亞呢，就俾早起長下問啲個包淡薄了，那是我出去行對來，我老慣我就俾長下個一刀啦。那是老慣嘛，我係可以黏，我就俾長下了。了阿妹是俾入門村嘅時，แล้วก็俾長下個一刀。
本時馬來西亞嗰陣時去 club 嘛，去 club 去去煙嘅咩？去小水嗰時後面我嗰小水時我本時講不知道啊。日本鏡啦，日本鏡，最啱拍字啊！我聽到滴滴滴滴。Sorry，我 mute 掉。我咧嗱做工時問我到咯，自己去啊。你冇做工時冇賺。冇做工，normally 咧是我有出去有對着厝我就賺到咧。哦，你係對厝出嚟外邊出對嚟。有外邊出對嚟，就俾哎呦搶者哦。假使講我拜啦，假使講我拜啦，早起出早起請咪賺到咯，要去食 breakfast。對嚟搶嘅 style 咧 ，maybe lunch 會出去時，對嚟個搶嘅 style， 所以人家就到啦。我總之有出去，有對咗出去就搶嘅 style。OK， 當今兩張 X， 嗰兩張 X 是，或者張用 shower 咧。點解咱講張 X 是咱講 shower 是用 shower 學緊話，咱講一下。花。藍水啊，唔知。水花，水花，長水花。長水花是長即個即叫咩幫古？電巴。水紅。不係水滴，佢哋一物件叫做咩啊？甲嚟卡嚟度，佢哋一碟 plastic。電巴長 X， 電巴長 X， 電巴長 X 嘅水花是第清氣了。你陣間阿莫人啊，真係屬個借嘅，按照講啊，伊人潛水嘅，巴得，哈你是第垃圾咩啊？講我聽。你係清氣咩？你日了，隔了我阿莫朋友啊，伊我知伊人潛水，還是伊人水花？伊人潛水嘅，伊有一個味嘅，我係味到，我無講伊人聽啦，伊人唔好講好聽，我所謂講。我係味到呀，特別我關事解人咧，我無嘅呢個理，特別我頭先嗰啲，我係知嘅啊，我伊人那是潛水，那是伊人。用水花伊人較清氣較好味，成個我嘅 partner 特別用水花嘅，伊攞沙刀，伊本是成個 Asian 嘅啊，伊真正清氣，冇我咪就未打閒了咯。你講你浸水滴浸水滴嘅浸嘅是，你安怎味啲是安怎無相？伊成個身軀嘅味較重，身軀嘅味 body odor 較重。但係美國人有可能較強口味啲。美國人我感覺到BO 嘅本地較少。美國人較濟人是用deodorant 啊，伊人無用水花增液啊，伊人就無潛水嘅，伊人無潛水增液嘅。有啦，有本啦，是講有可能較濟人看咧，你人要浸下，你浸，你 shower 好時咧，過來浸成個 as relaxation 嘅你看啊。哈，特別這邊是伊人平常嘅增液是潛水嘅，所以我有朋友伊人了個伊人。增液是早起時，所以就要起較早 ，because 你知咯，你要下水那邊水滴，就咁飲聲佢成咗借嘛，然後佢要借落那邊私人水滴，借落那邊，所以誒你估啊，咱增液啊是半點鐘啊是45分鐘嘅一日啊，咱要增液，然後佢起來個垃圾。你知咗垃圾無？你去水滴嘅時，你看到伊嘅邊有一個，有一個隻。一靠，一個，垃圾你會看到誒，所以哎呀，你 because 你徛你坐喺水時，你會垃圾架了入去水 ，OK？那特別你徛起來嘅時，伊水嘛掉咗落嚟，你會辛苦咯。掉辛苦。哎呀，我要問啲girl吧，我要問啲girl吧。咁每隻咱去 hotel 嘅是，let's say 講有即個係咪？bathtub 啦，咱去用無？有當時有用啊，有啊。你有想過啊？有人去迄個水池啊，甲伊浸水是即條幫助。特別天氣啊，亂計掛。就是無緊咧。垃圾啦 ，because 就用水呢就係搶走了。你話看那邊那邊解咯。我看
depends 看你大面 hotel 嘛，你大 hotel ก็ OK 咧，伊 bathtub 真清氣嘅。你若是大 normal 嘅，你看到你冇冇想像會反正咯。是是。我講兩聽，我講兩聽，你人若是關是去大啲劇站嘅啊，你會買一個可能海是真正暗嘅藍嘅色嘅海，medical term 是 wood slide 啊。你接去，你會在關嘅環境頭先接去噻，你看㗎了嘅海可以暗暗，แล้ว你開門窗，你上啊伊 wood slide，呀，那是有垃圾物件，你會看到伊 fluoresce 嘅啊。嗰啲有迄個，我看過 YouTube 你本是做上次伊個水池，去bathtub伊水池去着，你會看到伊人切可以正氣無。特別就是咧做事，你自己你未其實叫咩大事啊？還是你特特為乜嘢？你特別自己行，你嘅面層薄啊，佢出嘅。誒冇插你落去學校，你本變咧 pristine 嘅話。個尖頭妹自己行去。係咯，尖頭妹自己行去。誒，你隻幾樣是到學校，你成日就講啦，你 bed bug 上面 possibility 啦。我第一件是白殺，我冇蝦米驚別人嘅成個 body fluid，我想乜關係啦？你做你你 expose 佢咧借到了啊，你別蝦米嘅理了啊。特別我第一件是白殺哦。啊？咩事啊？個鬼嘅聲，喂，我咁倒去950字，你950字啊？冇950個啊，key 啊，999。點解 key 啊？點解是950字啊？950啦。哦，攞字係自敗。我定到我無 bathtub 嘅時，我真正希望我有一個 bathtub 嘅。你住 bathtub 啊？冷嗰時咧，特冷嘅咧。冇啦，bathtub嘅咧，我特別咧好啊。我應該對呢個 understand 嘛。你驚有一個 bathtub，你驚有一個面鏡洗。我嘛，你有過後吼，我3年內面用無超過5刀。你我愛踢掉伊了，我帶錢落去，我怪踢掉伊了。我唔知你人有想過我無，我第無暑假誒水花誒張翼啊，都俾白去那邊一個 bathtub 誒，我第無暑假，我暑假一個 dedicated shower 誒，我暑假誒行入成個一個。試格嘅環境嘅咧款啊，我冇試格，我冇試格到俾白接嘅，แล้วลูกก็白接你巴薩一個有 shower curtain，我哋嗰啲是 shower curtain，shower 布是 plastic 嘅，你開一轉轉嘅時啊，伊個風就特別吹，伊個布咧當我係當我講下面，我真係驚。你啲車你頭先去冚白蕉啊！你唔知啊，有人騎啲你嘅布啊！係睇了啊！我開白蕉先看有一個白人嗰邊，我第一驚死啊！我看住個玻璃，你會看到就特別你會看到，人接一陣經都半制。或者我去隨人講當時嘅先知，我去隨伊時候，我叫啲叫伊贈嘅啊時間咧，佢咪知道到底每期了咧。我都講你大媽講物件好，我想到我介紹物件講了。講。你 first thing 伊講大字 bathtub 嘛對，你在我厝即個 bathtub，because 我嗰時可能 case 我個位打到去 bathtub 內邊，然後開水花장嘅，然後我特擺打出來，我險規刀險骨啊，佢一關嘛，然後人卡底嘛，然後你跨出來是個會骨氣咯 ，that's the reason 我俾踢掉我係 bathtub。你講嗰邊係隻班骨啊？我不想過係幫骨，我叫幫骨骨嘢咧，我係一個迄個 shower mat 咪款下料咯，at least 我未骨去嘛。你看，大行要用即個水池去用水花장液是，個了是歹物件，你看，你若是係 bath mat 呢，伊個 bath mat 個舊成個，個垃圾我個原理，了伊個 shower curtain。本係成個我半原理，打行啲入面把濕是原理嘅物件，所以我冇試過把濕。แล้ว伊個覺得我們冇暑假，因為
請英國中講嘅咯，你看你長 A 是一念了，你成句個苗見，講了你無寫一聲聲，我真正記你嘅迄個物件。啊，你看嘅念下，念下。對咯，對咯。上面會寫誒，你看嘅即特擺有嘅，成個成個你看你物件㗎了。對。誒，有陣時紅色嘅Russ 食，而且鮮食嘅食啊，你 LG 你啊細個誒，特別好，我人嘅我係就已經我內就已經是。我講嘅是shower booth 啦，就講你水花棒咁咯，就嘅呢。因為我係我係大就係經驗，就是你巴達特別強，就去巴達入面講。我嚟 shower， 我 shower 嗰陣是我攞地 shower 嗰陣，一個是嗰邊，一個是南邊嘅啦。特別攞你本是布嘅，唔是 plastic 嘅，所以我係呢隻係叫washing machine 嚟洗嘅嘢。哦 ，OK， so at least 你洗啦。แล้ว你อย่า洗then 特別我係爸爸人嚟大時，我就驚人拔刀，你知有人自己啊。แล้ว伊人是 because 國口就係更加大間，所以伊人是用一隻間嘅咯。即係我巴達入面，我有個嘅出眼嘅迄個可以被骨嘅啊，一隻物件。伊會得成個是你 suction cup 嘅了啦。係啊。搭落去一定面錯了，我係爸爸人係接出嚟時用嘅。我梗係驚人拔刀嘅，我就驚人拔刀。actually 啊。我話是講是講搭拔刀嘅。嚟講，介紹所以就介紹。OK， 即係我拉上我去。你知道講到嗰種婆婆喺攞個去攞表呀？我到 hotel，我去 China， 我是 company trip 咯，所以隔離 share 環境咯。Let's eat hotel，OK， 因為 toilet 因為 bathroom 嚟啦，我哋見人看出去 room 嚟咯。那 the worst 你奇怪係咪咯？因為有好多隔燈啊，有隔燈嘅，因為隔燈是到外口嘅咯。OK， 所以我哋就問咧，長 A 啦，因為搭嚟佢冇嗰啲shower mat 嚟咯，佢處理嘅。三號嗱，我長咧時我俾拉出來時，我覺得是拔刀咯。我呢拔刀個腳就嘢你 shower 個燈一條。我未以為這個我才為佢呢。I'm sure 一聽到吧，好彩我可以來開那個燈，開那個。亂講，我講，你這個聽那個多聲嘅，咁我哋嚟 shower rod shower 個燈加漏嘅了，那是好彩我來開那個燈，一開個燈就係看到我多到頭殼，你咁綁掉頭殼。你講拔刀啊！爆到頭，一上你一拔刀都見我嚇，我猜講冇講掉，字少字啊咩？喂 ，brother in law 嗬，伊較早伊捌到 hotel 嗬，伊去坐迄個人坐嘅漳班啊。然後你知有個人自家箍起去嘅。哎呦 ，my god！哇！伊箍起伊嘅漳班。必去啊！好睇無刮掉。Oh my god！ 我只翕相嘅互人看，講你看我紅。該食啦，你哦，我講好彩無刮掉 ，because 當店人看到伊笑，因講刮掉真正嚴重係咪嘛？好彩無事啊。喲，有人食古人箍起咧，怎辦？哇，真正 common。真正 common 誒，真濟人響箍起去誒。嚇？當你真係 common 誒。你所以我冇使用是 public 啊 ，public toilet 誒。你樣酷，但係樣未使酷，但係 still 真正樣酷 ，because 樣 feel 到垃圾嘛，所以樣唔敢坐咯，冇用坐，用酷起去。但係 in fact，你酷起去是真正危險嘅 ，especially when public toilet 嗬，伊迄個bowl啊，有你啊，你唔知嘛，因為好離婚呀，你起去呀，起咯。啊那，哎呦，解咗好驚人。你刮掉是夠啦。Oh my god！你就你破啦 ！Oh my god！ 破啦！你借到起，知唔知有冇教咗 ？Oh my god！ 問隻
你人暑假迄個水花嘛，人水花的頭，人暑假按照款的水花頭。啊個無像嘅啊，無像嘅。rain shower 啊，我暑假 rain shower 嘅。rain shower 頂面都來咧，多地啦，對。我暑假你要嘅。哦要嘅啊 miss 哦，成個媽媽係定係咪一樣學是陪得你要。哦，誒，我冇暑假迄個，我暑假水甲大粒水，大缸水嘅嚇。我是 OK，我那是裝我家頭毛，我家己家頭毛啊嘛到處啊。所以我家己家頭毛咧，我是加了是咪就係毛咯，佢辛苦噶啦。我就我按翻炒那加了是個毛佢是嘅。然後我就只去喂，係你是大間嘅，我特別用嗰啲水花咧，特別用嗰啲辣爸爸嘅，你就長隻骨嘅嗰啲，唔是開較大坑嘅，開較中嘅，較細坑，然後抓出來。係你呢個長嘅毛去捋，然後我家頭毛係毛長去捋。了，啲上面係無人面我看。糖水啊，糖水啊！掉咯，我用我 pressure cooker。喲，好料哦！有係呀，有木面。啊，勁瓜！我減一項，我減頭椒。頭椒係咩？頭椒啊，未有講。plum 係咪？嚇？唔知係 plum 係咪？你是啲你 plum 你做陣生出嚟。我唔知意思講落嚟，特別我真係有人係頭椒。你做陣生頭椒學嘅話係咩？葡萄，好潮靈。潮漲係這啲嚟。自己葡萄幫拍㗎，即係冇估咁多成嘅。叫 fish gum。啊 ，fish gum 對，阿冇叫 fish gum。哦 ，fish lips 啊。就係 peach gum 我唔知係咩嚟。伊是啲係 peach 潮漲伊嘅 rod 啊，個生出嚟嘅。你以前裝係黏黏個個呢嚇？黏個個。伊大時成把肚，可能一粒嘅，先，你在哦，雪蛤咩啊？你在唔知？你在照煙咯？伊等到食飯機種嘅槍嘅 NO， 伊成個冰糖翻一粒嘅，所以頭椒咧，伊大時成款呢，你個要浸水啊，驚，係咧一個成個照煙嘅款呢。嗱，就是 post group chat 那個。你是人講一粒嘅，然後我特別，我冇看過。你成日你人家食呢古邦貝，冇看過唔啱面，中國來啊，冇看過嚇，冇看過。resin 啊，這裡啊，你是 peach resin。哦，攏看到。你都未看到啊？看到。哦 ，there you go。Rock sugar。即係 collagen 骨好嘅啊。就說起起來 discussion 就花椰啊。頭椒。這些啊，那鳥出嘅喎。鳥出。嗱，鳥出嘅藤。有。好，那 which is it say？你講咩 peach gum？伊無甜，無味嘅，無味無爽誒，無味嘅嚇。哦，伊是食類糖水面嘅。哦，但伊是潤潤嘅，你係是想菜園嘅那款？伊上加食安怎講呢？伊上加食 NO。哦。你本是講 NO 上嘅，煮太久嚟講吼，會變水。多嘅係變水啊。係咪咁？貴喎。啊，貴哦。骨半嘢啊，你講8 gram 幾10塊呢？我唔知嘅，我以前介紹我爸爸好啊，我唔知嘅字。唔係考。食米唔知米嘅。係啦，食金蕉，即叫咩啊？金蕉巴，叫你叫咩？頭椒。食頭椒唔知頭椒拖膠啊？拖糕啊？佢叫咩？唔知。拖糕。哎呦死！你到出去嗰邊 framing。OK。我淨係講。啊。
我大摆到 hotel 嘅時啊，嗰時我出門時想大媽啊，應該同講西面，無站 A 係啦，紅險一個人徛到迄個嗰度去嘛，所以我大擺後我若去我到你行後正站 A 你開學校嚟講你行綁去嘛，對 ，especially 到啲 hotel 我真係驚，等陣我站 A 好啊好，你就我一看見我咪得隻手切咗。所以我驚我切咗後，我看到一個人在內面，唔是我。喲，我發現下你。還是你切的時你看到你特別後尾個佢就嚟頭起到邊。我真驚我看到無應該看到嘅。我講你係較驚啦，我笑喲，較驚就是你真係傻時唔知看到一個人，特別你冇看到佢面啊，你是看到後尾頭毛等等。頭毛嘢。你是伊頭毛後邊有淡薄粗燒啊、粗肌啊啦，什麼啥？喲，笑哦。哎呀！你咪吉利嘅咯。誒，哆來咪有聽到你幾聲？我頭腦你第三冇聽到。哦，但我冇甲放啊，都俾聽直接就對。第三 actually 頂住 live 嘅時我有聽到嘅。嚇！頭一個我冇聽到，第二、第三我聽到，但係我 replay 嘅時我聽到一加二呢，第三我冇聽到。你聽到我放嗰啲 sound effect music 啫，music 過啊，就聽到啊，你耐聲，嚟。秒叫我 repeat，秒叫但我 repeat。我特別是 on the way 對檳城 PJ 檳城嘅時候，但係會聽檳城福建嘅。我唔敢到 office 聽啊，但係人講我笑嘅。你驚我而家笑死啊！對啦，家己聽啊，等直直笑。我當初甲我講，伊佇 office 聽檳城福建吼，伊講伊做工袂 focus。有影，袂 focus 有影，你愛聽講下啲物件。我只聽佢 repeat 下，你同乜講咩？同乜講咩？就等於聽。來張 A， 我有個上物件，你講要驚嘅物件，你就是要嚇人啊！你再無你張 A 喺內邊攞，這是較冷嘅所在啦。你張 A 是特擺你做真係做閃嘅啊，然後伊個鏡本有閃起來啦。你若是要嚇人啊，你寫物件是伊個玻璃，是伊個鏡邊，伊閃起來是人會看到伊個字啊。對。我係智能字個，我特擺去寫物件成個 get out of my house。你出來你看到伊個鏡啊，成個人笑病，笑。是尤其是你加啥咧？shaving cream 啊，是sabun佢哋嗰個餅嘅。特別你加手做，肯定會，伊都會快啲。because 你手做油咧，你家裡有油。你做呢啦，你做一個手夾，安尼嚼手夾呢。無你畫一個邊。一個邊，即係人嘅邊，成個鬼嘅邊啊！你看。你見你邊知有邊呢個係愛護嘅病。哎呦！家公來啊，歡迎家公。Hello。但媽個一個搭波來，你就來啊，冇去啊，走去啊，伊冇出條聲，我未介紹掉，人哋講掉，我未介紹掉就走去啊。了張 A OK 張公啊，你張 A 幾刀？看啦，零嘅時那是抓嘅時啦。嚇，零嘅時咧幾刀？零嘅時攞刀。抓時？個雞會攞刀咯。你張這個水花還是張尖水底？得阿毛？那是講零嘅點聲，我屬個尖水底。哦，你 video 以後應該點？冇，應該要講最壞嘅事。應該一般是參長最壞呢。我講就我昂是張 X 啊，張一張尖，伊是個尖八搭嘅。特別伊是張 A 好時，然後伊開水，然後個接落去尖，伊是尖貨。伊唔是嘅咧水底嚟洗清氣嘅嚇。毛菇嚟啊！我知，我都少講句話啊！我冇得是尖落去，一車起來是個陣。攏尖是尖咗水是落水啦！喲，你這乜嚟當叫嘅咧？佢問你當咩？我想阿毛是溺水嘛。
阿婆抓水啊抓水，做咩有抓水嘅？做咩有抓水？到時咧日本人，你人會下啥？咪胖胖嘅物件都。有當時係你 bubble bath 咯，係你。冇好啊！誒，你看你物件較無好，你會賠你知無？人嘅賠做咩有薄淡薄油嘅？你那是浸喺那邊，伊嘅 detergent 那邊，加了你家己嘅賠嘅油，加了落去，然後買來你較老嘅時候，你會賠較硬嚼去，較硬按照講。你那部有人係咧咩 essential oil 係什麼喎？就係幾杯可能啊？油較好啲，用 salt， 油較好啲。哦 ，bath salt。哦，誒，我有啲日本奶無上嘅湯，伊是啥湯嘅嚇？伊啥湯嘅？湯是長 A 嗎？胖漢嘅咯，胖漢嘅係咧，maybe lavender 誒啥？我有啊。你想有骨水吼，下你maybe你用一個，你想 skin 個大，maybe你用一個 something。你下面來看，一包嘅。哎呀，是日本個字。哎呦！你是啥物啊？啥物字啊？呢個好是啥物 ？bath。啊，呀，好搞啊！嚇你物件咯，嚇你物件係。嗱，你看到伊是湯嘅，你看到伊是湯嘅。湯意思是小水啦。啊。小水哦，抓水啦。啊，普及。頭先唔知邊個頭，你底嚟試啊，咪俾你用一包咯。哦。所以阿嬷唔知，有時講每阿嬷會下嚇物件。阿嬷。唔啊，阿嬷咪是有當叫只只咧，成個人當叫咪興咪係咧咪 lush 誒 water bath bomb 啊。係落去伊水係啵你看你啊。試啊，哇！真係爽，我想愛買你嚟用咯，嗰度睇邊啊？你 lush 係咪？bath body beyond 係咪叫咩？Bath and Beyond。Bath and Body Works。歡喜哦，嗰時查某補暑假，頂住把講句。哦 ，Bath and Body Works 學嘅話即係叫話增益身軀嘅足工。即是叫毛毛幫你毛毛菇加普吉泡泡講嘅，就是。我手夾面，哇！有人手夾面。我係朋友好啊，是你 essential oil 哦，嚇。Eucalyptus。看伊吸熱。Eucalyptus。doTERRA。然後我冇 brand 你自己做嘅咋。Cameron 啊 ，cinnamon 我冇咩時間，我唔記得。cinnamon 冇咩時間。แล้วเราจังรูทีนใช่ไหม好人看啥物件？咁咪嚟？我攞你借，這是你 essential oil 呀？你借你嘅我冇咩？安怎用？你嘅嚟係胖呢，是嘅嚟做啥 therapy 呢？所以佢咪變咗。你嘅嚟脱你爸爸。所以我昨晚未使脱爸爸啦，脱爸爸消去啊。是啊。其實昨晚看到我看到係聊咗淡薄時。上看嘅，上看嘅喎。所以裏邊佢有係咪講啦 ，lavender 係咪？裏邊啦。裏邊有 ginger、lavender、有 lime、peppermint、lemongrass。呢個冇香 for different for 冇香嘅講法咧啊。For distress， for lavender， for 我做 basil。可以 equine。basil。我本我暑假嘢 lemongrass 嘢長毛嘅。誒，我暑假 lemongrass 我個冇喎。哦，長。你用嘢長毛嘅了綁未定啊！我想。誒，你細漢陣有拔長毛油？有。我係拔長毛油。誒，你因為咪啷長 A 咯，有成個講要做，下面咪嘅特調，啷長 A 是啷一步就其實俾我特調，我 routine 嚇，我是特調對上嘅咋，就是講我換咗波，我係成個我習慣成
走去嘅。我頂啲 Facebook 唔係講你錄類係咪啊？你寫大陸 area 先，但是講你我有試過寫我 routine 嘅，我 routine 特別想。啊，你講上你 routine 上面，咱得人講。看我有寫頭毛冇啦，我若是寫頭毛第一頭先是頭毛 ，always stop to do 嘅。啊，我不想喎，正面了，特別落。特別冇 except 我寫面咧，我是老後尾寫。呀，所以我寫頭毛寫成褲了，แล้วตัวเต็งอ่ะมอกุนเซโลคิแล้วพอตีแขนเดียวดี in the middle 啦，แขนเดียว in the middle แล้วก็ดัง上嚟。แล้วไปใส่เซ่มันสิไปใส่เซ่ขาช่วยกันเลยเซ่บินเนี่ยอุ้ยบ่แล้วบ่อย來我用 face wash 我係 face wash 冇上嘅我係沙本我係 face wash 冇唔是沙本嚟แล้ว我冇สุก即係真係濟人睇下用 shower gel 我冇สุก用 shower gel 你用沙本啊我用較 old fashion 嘅沙本我用 shower gel 嚟話 because shower gel 我上個黏冇真係แล้วก็detergent 我冇สุก呢用嘅 detergent 當對我係配 because 洗起來乾了嘢油冇好好攞嚟配特別我用沙本條我用沙本嘅時我係配較淡咋我就會用佢有時候有淡薄 moisturizer 應該有 conditioner 那邊淡薄油那邊 OK 你較好啦我係硬冇สุก喎我係硬冇สุก伊有骨骨伊成個 moisturizer 特啲嘅，稍微伊無時間濕濕咧，伊講成個洗面清氣講，就是啊，伊都是啊，伊無時間，我是時間，伊成咗無時間我係除啦 ，because 我係除我用 water softener 嘅，我乾了冷脹水乾了是 soften 嘅水。啲水真正，按照講啊，唔知學嘅話。你成個骨呢？成個骨，你用淡薄呢？用淡薄嘅沙本呢？哇！你攰成骨都係整嘅啫。你若是用小隻 shampoo 啊，哎喲，你洗個未了。你有最用 brush 嘅。洗你身軀。頂到我不用過啦，麻煩。我當安尼呢，安尼咩？我每行你人上 A 啦，你人有成個 special focus 到啲嚟靠。我骨骨一刀落嚟靠。It's not your leg but your foot。骨骨一刀。我打日飛我靠。我冇放家裡，我係家裡。Actually，來邊個了？我寫打日。真正濟人 miss 掉即個物件因為人穿會人外口走嘅時候人個腳會流汗嘛 ，especially 你家裡開家裡內面定到會掉汗啦、垃圾啦，迄是真正。當然你看你，真正垃圾嘅。你家裡來看有冇垃圾啊？當然。Precisely， 你看，我係真係清氣，你看。我係卡是，我洗呢，我是張 A 是洗呢，我是用 shower gel 嘛，所以我用 shower gel， 我咪是。用沙本水，然後我咪是諗我用佢哋成個露花啊，佢哋 shower 用咗蓬蓬嘅啊，然後我倒到後邊，所以你就用洗外開，然後佢哋伊成個有暖嘅呢，所以我就夾我夾呢，安脱，係我冇 focus 啊，但是我 focus 嘅時，我就至少啲我係巴得裏面咧，我到係你我是。脱啊，嘅你巴肚啊，你靠你條骨骨一擺啊！迄個物件，你記啊，迄個行做爸爸嘛。Actually，你一點換，迄個是規個 one of the thing that 真正用掉 bacteria virus among 你。我係差唔多5年啊！哎呀，仲未俾？後邊你咪大走去買一個會知哦。嚇？你講咩？我就走去買一個5年啊！冇啦，我有啦，冇啦，你前呢啲那邊 bleach 就 OK 了啦，係啲那邊 hypochlorite 嘅 solution，呢度 sterilize 啲。I think 我差唔多有1年啊，冇9個月。講啊，去浸 bleach 啊，浸啲那邊 bleach。我夾罐水罐。
哈咧本是 OK 啦。你叫定到我小嘅出嚟人啊，特別要夾你倒步啊，又去殺滾水嘅。特別我這邊我係 plastic 嘅，滾水就有㗎啦。不過我俾聽別人嘅 routine 個，你見是咩啊？巴魯來，跳個多麼個？是多麼個？主要係咩啊？John 多麼個這邊？多麼個下掉？多麼個？你張 A 嘅 routine 就未講啊？嚇，按照講咧？你就自己張 A 先。唔等陣，我叫別人，你聽下，我講我哋都講你 routine。Was I think 成應該講咯 from top to bottom 咯，成四頭四邊咧就四成股咯。我冇，我是老四邊啊妹。我 concentrate 阿莫管嘅，是 because 阿莫管其他後邊啊，阿莫管啊，就定咗。係你四邊是咪是你咯？哦。冇，我四邊是啊。我寫沙本，我是寫 shampoo 頭，我仲用 conditioner。我冇用 conditioner。但我就四個人。我同我生搖數冇需要用 conditioner。哦。呀，我係本。你我冇搭緊車探我，我冇搭緊車探我，我最叻拜攞刀呢先 ，because 我係探我前一代，我。你冇係 head and shoulder 啊？哦。我係 head and shoulder。就講，換下還是 glamour 啊？我冇嘅。Dandruff 學嘅話叫咩啊？頭皮嚇。頭皮。你人看一禮拜洗一兩擺，你去困嘅時候未感覺到你即係枕頭黏。冇，就是我探我前一代，特別我去馬來西亞時，大熱我洗頭毛 ，because 我流汗較濟呢。我嗰時我特別洗頭毛啊，大熱。大熱啊！大熱洗是咪頭毛嘅影響啊？แล้วก็ตาก็ split ends ก็ทำกันแล้ว嗱ลูกขอว่าทำหมอแล้วเราเลยมาแล้วโอเค啦รู้ตันน่ะก็แก่กว่าอีกตันน่ะ我講咯別啦40幾歲啊冇錄定梗冇錄咧啦 genetically 冇啦佢頭毛有淚咗人講冇打雜你冇打夠你有淚哦，啷咁樣有女嘅是咁樣博打，咁樣有女，博打未見。Oh my god！我咁樣博打喎，冇我咁樣有女喎。有女啊，我未博打咧，博打冇。我咁樣有冇？有女可以做咧嘛？別你做咗就冇女嘅喎，你問住你就做咗就冇女啊。誒啊，情感係冇別啊？別你就有冇呢？你冇你，哎呦，我買派嘅啊！冇，但冇頭毛，我就好看啊，成家。嚇，有咩？又未見。我講過。阿 John，你想講你被搏殺到嘢啊？嚇？你想到被搏殺到嘢，想到被累到嘢啊？啊！我係人係我看我啲 research 過呀，按照去摘你頭毛啊，或者就是我冇毛嘅事啊。我想問你物件嚇，hygiene 啦嚇嚇，long how often 啊 long trim long pubic？ 哦，你看你做咩事哦？我去 public toilet 啦，佢就冇好啊嗬。我樣冇 trim 啊，掉到一堆啦，冇位嘅了嘅。哇，真係佢呢哦！我係啦，嚇啦冇講，gili manscape 咯，嚇 manscape。我夾頭毛，我I think 我寫一個月個 ，OK 我夾頭毛是個4禮拜一擺咯，so 我8禮拜我夾8禮拜一刀，我說攞刀嘅 haircut 咧，我就 trim 一刀為 manscape。我攞你一刀，2禮拜一刀。我有一個洗就人用 trim beard 嘅，我用。特別我唔是 shave clean 嘅咋，我是 trim 佢。trim 呢？兩咧，佢都8咧。我30刀。
三节毛。你是四个了，不你是铁个了，是 true 咪的？铁个了。看咯，if 我 team 咪 lucky， 冇 team 咪 lucky 咧，我就是鐵了咯。lucky 就鐵個了啊！你比較大啊，生出來是鐵個了。我啦，我 moisturizer 啦。我伊唔是 moisturizer，屬於是伊個啲膜生出來做錯啦。啲個未攞嚇。嚇。講膜物件啦嚇。嚇，蘑菇。因為這邊 Asian 唔係做嘛對。嚇。แล้วร่างแมนสอนร่างเชิงช็อปแพนสอนร่างอุดชิมร่างขาหมอวะมีสูตรแต่อิงเกติงที่สิว่าเชิงช็อปแพนแล้วร่างเจหมอมาแล้วยังก็เยอะกี่ลีโลหลังกล้องเลยนี่ขาหมอไอ้จีเนี่ยทอลองชิมเจละ我冇มี特別唔知啦 maybe 我ขาหมอ冇講我看我自己看我真，你是講到啲你巴下位嚇，特別我穿只 skinny jeans 係少話冇你露條只隻啊，你穿 skinny jeans 是啊，你冇露只隻啦。係咪少？你個一溝條冇？一溝條冇？我嚟睇。嗱，即係你找解我搞咯，一直讓我解咯。獨立頭啊你，係獨立頭。我คุณแช่一下。我被คุณแช่。แล้วไม่ขาหมอต่อจากนั้นมันก็ไม่ขาหมอ那是ลูกเดือดทริมขาหมออันนี้คนชิวหมอมาได้ทริมเวลนั่นสิชิมหมอในตึงน่ะ sorry ชิมหมอในตึงน่ะค่ะแล้วมาผ่านหลังในชิวหมอจะเจ๋อ家講嘅網我是咧冇啦，正冷乜啦，正冷最卡其實我咧地網啦。你我係網，嗱謝啦嘛。你插骨出嚟你看。這是 natural 嚟嘛，有人冇，一個 treat 咪貴。ค่ะ有人是講的 I think 亞洲人較驚毛啦 I think 嗬。啊啦。人佢冇人哋節目啦，日本加韓國人佢節目嘅時候，我係卡不有毛啦，唔講隻啊，我看一間你面嗰度再隻啊，佢都辦，一邊節目啊，一邊是節目邊啊。哦，你嗰時佢係成超，我又未成超，黐咗咯，人講成毛晒，講超嘅毛係啊，冇鬼身軀嘅毛，卡毛啊，超毛啊，超有。人上個有手嘅毛，我你但是你請唔會錄，但是你特別食嘅時，你我笑我就笑，一昂嘅時，你手嘅毛，但是你哪個啊邊嘅毛？啲嘅咧，哪個定面係邊有當時嘅笑掉？你這邊啊，這邊有毛鏡啊，定啊？嗱，哎呦，嗱，一隻毛咯，我真冇，我冇安尼毛這邊。佢你是招你啦。好啦，冇成個阿毛呢啦。你咪講，而家講你咪講得嗰啲硬啦，喲。我冇咁逼㗎啦，唔該曬硬冇毛。我硬個毛啊，我硬。我硬冇毛，我八前睫毛咯。整數啦。你睫毛嘅人是意大利嘅人，我去意大利看到啲人啊，我又看啲睫毛啊，成個動物咧，我看了會驚啊，成個維護咧。我可能是伊人嘅樣嘅配，伊毛啊食個當食，所以看下啦，啥子？有啲你咪看到個 blonde 嘅毛，咁就係是個特別掉嘅啊。特別看。誒，我諗看我講得嘢啊，背下。看了啦，硬食嘢啦。啊，喲，我咪請咗嚟禮拜。你見大表嘅嘛？要禮拜攏去 pride48.com 去聽我 live 啊。你佢講啊，我們點咗你嘅 angle 啦，你。是都乜嘅驚呢？嚇？你開接我你講啲。Of course，係啦，my size。我你 size。阿 John 都冇夠日滾了啊，你。我聽起來係6,000個。看了驚死人啊！
我講聽我係 co-host 啦，我 host this year 嘅之類，因為 co-host 啊，一件嘅，所以就趣味啊是。你做 Benny 你管住你嘅。我是我係 co-host，唔是叮the bell，唔是 the bell 啫哦，即是另外一個阿毛特波嘅。哦。啲平常時就差唔多成個舊，安尼舊我一邊嘅咧，係啊，但我個前期嚟講嘅，我舊我個啲，reject， 都好比我個啲。安尼我暑假看，有一道長人較懸個阿毛。誒，我就這本都當 game。OK，嚟講到啲爭議。你人頭先冇講了個即係 routine，都冇聽查某嘅 routine 啫。查某講佢，就是 Deb 是裝神交啊，Deb 是神交。我都買飲啦。是我就未記到，就話裏邊問你有膠，問你有尿。嚟啦，查某講啦，買飲你講，查某用嘴花嚟寫婆婆喎。我對買飲講，嚇，你冇講寫咕咕嘅話，跟住講。嚟講。Mata boleh orang kau hal special hal douche hygiene wash actually hygiene douche actually 前日有講過你可以冇可能死你 bacteria 走起來其實都 cleaning oven 我講啦你查某你別使用沙本啲那邊去薄薄啊免用沙本啊前就冇好即係你洗部清氣啊等陣伊裏邊有 infection 咧就 douche 別使唔係用個好OK 咧，但講你 routine 性，唔係講少啲薄薄呢，講佢先酷。你自己就係嘅時候。冇估，你可能看個了。看咩？看咩？我請問點下咯？我啲嘢過啦。我哋啲節山。我嚟啲節山咧，成個頭去打啦。偷豆啊！喺條情叫。嚟。就放西裝嘛。我啦，你唔是正經嚟啦。我喺度 Facebook 嗰時 friend 度 shower 咧，博卡你 Q 係你個燈又唔是順路啦。以前 headphone 是乜都未接頭啊。是，但係我而家放西裝嘛。誒，等下不到買飲講，你爸爸告訴佢咩嚟？咪爸爸告訴。嚟佢咩寫？人家寫你賺嘅事。你賺嘅咪是top from top to bottom 咯。哦，即係兩 top to bottom 啊！你有時你人家寫你頭冇？shampoo แล้ว hair conditioner แล้วจางเอกแล้วเซเอคาแล้วเซบินเอคาแล้วสิงคู咧用沙本洗，還是用沙本水，還是用咩洗 ？shower gel，OK。一隻我 prefer 啦 ，before 我困嘅時候我冇管我幾點對來啦 ，even 我出去 late evening 啊 ，that means 我半夜對也冇好好，我就要愛長清氣啊，嗬，頭毛本洗清氣困嘅 ，because 我做工 ，because 我就碌攰。而家係伊白紙喺度，你成個河咧，你去困哦，喺你入到你面前嗰隻哦。Yeah, of course。我頂到本成日看台冇啊。我冇插幾點咪是蝦米3個半暝半我對出我就被長egg了，我該接問清。我到啲問你寫時我個人呢，我念我都未困咯。我就等到 Euro 3 weeks 嘅時候，我本時人哋講啊，我頭佢講 Are you crazy? It's so cold. I said I don't care。你關事啦，你是關事。別使個我關事愛長嘢啊，長情嘢個困我冇長嘢，我未困，我感覺奇怪。你看我去澳洲嘅時，我本長 egg 啊，我咩事？人家你冇情氣啊，真坎坷長，真坎坷愛去困嘅，特別寫個情氣一個去困咧，你個 feel 到啊，真情氣一個去困咯。Correct。我困未到嘅，我等陣我攰俾食嘅啦，我。你有住放西啊，就叫爭議。佢真正這個放西係爭議。哦，馬來西亞有啊頂。放西啊老怪。放西啊老領怪，有卡吹成怪。你是老西是冇你隻上多事啊？你是話卡吹成怪。哇！隻攞啊世界啊你。落。誒，你出去真係咪我看你韓照你過來啫？
ketupat。唔嘅。你出嚟個卡我看你結真嘅，你 ketupat 啫，唔是你 ketupat 你牛奶。我等我食好卤啦。我看到啊，我俾看你當緊。買啦，我記住垃圾未洗過，未吸過。誒，豬幫俾 join 下。都把你卡好啦。哦。呀，我看。ketupat 你卡冇事咩？Jadi pato jadi waterfall ya mah. Oh. 好了未？好了未？你 OK 咯，會跳舞咯。咁啊，at 之類嘅頭先佢都白講到 waterfall 嘛嗬，你有冇看過 waterfall 㗎？弟弟有人啲個裝 A 喎，有叫 shampoo 去。哈哈，有。特別情懷咯，就係情懷。我係淨地殼定係冇情懷？I think 是即係一聽到乜聽到 live 啊，無你個 call 嘅事。琴日未別使講琴日未，係咪嚇？喂，琴日。等陣我到啲講講嘅事咪是，我講嘅處啊並唔係有人肯講咯。要 technique 嘅啊，你叫摸去講嘅時，你覺得咧撲，你就可以捧起來，一時裡面嗰啲聲。對，我看過。我哋呢咁幫嘅人嚟曉啦。哎呀，梗係勤可，頭咁貴啊！我看了梗係勤可之貴。OK 啦，我哪怕靠 social 咧，是成個都叫 onsen 嘅，看到時講即是叫做素顏啦，唔是 onsen 即叫素顏。你跳落去講係會一嘢摸變做 balloon。捧起來。變咗 balloon 嘅，你撲你 balloon 咯，你撲嘢，一變 balloon 咧，就到裡面射咯。balloon 走起一人大餅。嚇？冇就搶走呀！冇你冇頭你冇啊！你直頭安尼圍掉你看你。Actually 我捌看到你去東海邊啊，伊個金邦嘅人，佢哋去海去種嘅喎。哦，海珠咪是咁鹹，海珠是咁鹹咩？特別我看到伊人係配啊，梗係水喎。水嚇，未必啊。頭毛係根本水啊，頭毛唔係水嚟，成日當個人輕輕嚟試索。特別我冇時間，呢是人半半西至那邊嘅海。哎呦，我係看到伊人半西至那邊嘅海。哇！我應該冇啦，我覺得。誒，我有看到。啥啫 ？Ramen。你看嘢咧好嘢，有人嘢好伊啊。喂，人講，係啦。喂，人講伊要去 school maybe 未煮 Maggi 麵咧，特別伊未去時成煮嘅話。就是係，這是佢特別啦。叫我看先，咪看，等看到我 Maggi 麵啊，咁嚟好我看。我依家呢嘅。嗱，看。得，哦，個出，好料。誒，成個rendang嘅咧，較大是冇？成個rendang。好料。Oh my god，個 ham 喎 ！Oh my god，so delicious。我硬隻好嘅。我有咯，我諗住。Ham cubes 啊，個 ham 喎，裡面嘅料啫喎。講你嚟講講，啷個結果？因為咯，我未攞一個物件嚇。攞按照 calculus 個卡位嘅哆來咪。calculus 啊？你咪是嘅多少哦？你嘅是多？你是 calculus。calculus 啊 cons 啦，而家啊。你成日寫定嘅配啊，到啲你卡。就咩都被挑喎，一時一粒嘅事哦，幾啱啊！冇伊，嗰度八，你免直接去看伊，直接去摸伊。你若是直接去做咧，看伊直接伊較高，你袂贏個你會辛苦誒，你辛苦些咧，看是因為你你靠着上慘了。The only way 你要聽正做可以無去呢？你就要真正耐心，你清你 air 內面真正水和你納嘅時，
我install 了，我 install 你記得背喎，背喎。你若是無走呢，是因為你無做，伊無夠嘢女。你袂贏甲你會辛苦誒，你都咪請嘅6寸嘅棍地嘢都冇啊！你第慘嘅是棍地誒啊，第慘啊！Ketupat ah. Lại có mà cà chè. Lu try chile bạn hoạt. Lu giải kha tộc kì. Lu khi bé lu thảo sinh lu khi choi u no, hay là coconut e yếu à? Dạ yếu hả? Léo. Còn nó bị phát tennis à? Dạ ui. Dạ yếu lu bé hay là tôi sẽ bé cào ấy. Tích ấy. My liquid ấy. So bé tích ấy. Léo. Lu khi bé fuming stone. Okay. Fuming stone tôi sẽ cào ấy. So 我你做就是你夾一盆的水，你會卡浸落去，少水啦，浸了，你卡會皮嘅咧，嘛是胖嘅咯。係，有聽過係鹹菜啊。有你夾 fuming stone，你 fuming stone make sure 就是淡啊，有你去烤，了薄了 ，smooth 了，成個 normal 嘅皮嘅了。你呀水洗，你看咩呀水洗清氣。OK。買上淡啦，你就洗清氣了，你切打了，你抹油。所以你迄個椰油盡量搞嘅就係上加 grease 嘅就係。上加 grease 嘅，你下迄個位，你下個少少位，你下搞了，你呀就嚟 maybe。sport shoe 啊，你咪夾你做工嘅嘢 ，because no， 你咪夾你做工嘅背 ，because 你做工嘅背上多，你夾你 sports socks，sports socks 咪是舊嘅咯，所以你係你嗰個咧要盡量舊上嘅係 grease 咧，然後你夾你 socks 清你 socks， 所以你做 a few times 啊，你會 calluses 啊 is smooth。你個 try 咁樣，誒咁樣唔รู้你做啊，最嚇即係唔使講。The reason why 你 calluses partly is because 你會開會好病啊，大。是 overweight 咯。對，開好病大。Sa ba ube kile ti ham dia yang ne online ube Asia ta do ube it's baby food okay if you can Korea lại ít chile nó le what forward for ajona lu WhatsApp we lu ho yang hua de ít chile sangka ít so plastic cho sangka stock tan khan ne and then lu hello ki whatever you follow instruction ne and then lu ja lu tha team I think for 30 minutes 30 few minutes I think ต่อไปงั้นเหรอ after that เลยรู้สึกฮะแล้ว the next day เลยรู้ผลก็เลยได้หลักแล้วรู้สึก有驚唔係兩個搞呢六罐講咩話行兩個แล้ว係計搞就行10分鐘就㗎啦 that is the fastest way อะไรแบบแล้วอ๋อรู้ทัดthen รู้ after that รู้ maintain ตายดี hello share Don't look how young quan then what have you WhatsApp picture of the baby food. Cái tôi bảo actually lu bộ anh chua lu live with it là it xịt chile protection này mà. But then if lu nhớ bộ suka le. Nào lắm khoan. If lu nhớ bộ suka hả? Lu sang cái tama le bị sai con nghe lu bé chỉ cho nghe food mask. Lu toa ti xả tút xả hết bên ube léo ấy. Xả tút. Kami satu sa. Lúc satu sa bé. Sa. Lúc bệnh bé lúc cái con lúc ai food mask sẽ kéo lui phổi. Cái gì chỉ plastic lo, đến lúc lúc chỉnh lúc hi lui ca,แล้วlúc liam nhau chị I think 10 to 20 minutes then the next day có cái gì the next week lúc phổi có start lúc liệu. Lúc quay ảo họ lúc chỉ lấy bài chi mẹ chỉ lấy bài kinh nó mẹ lúc kia lấy xíu chuối. Hè bẹt trò hè vì nó lúc chìm
潛過後了，錄用但係入頭講嘅嘢係你 coconut oil 嗬，抹了嗬，錄清了你 socks， แล้วคุณอัน個會使了。誒，兩邊去做 pedicure 係咪？做過咧冇用嘅。個嚟，look, I'm sorry, Lulang kalau kong and I mean, there are many ways. Lube cholo callus chow. There are many ways of effective ways of removing the callus. You are not just interested in removing the callus. You want to have the foot. What Ketupat wants is the foot not to develop the callus again. There is only one cause for the callus, and that's because that's the place which is taking all the pressure from the foot. Okay, so please don't advise you to cow it or to remove it because it will only just come back. All right, it will just come back as long as that part of the foot is taking all the pressure from the walking. So it's all very clever to talk about all these different ways of removing the callus. The fact of the matter is the most efficient way to remove callus is salicylic acid. It's a keratolytic and it will remove the callus. But the fact is, if you don't take away the cause, you don't treat the cause, it will always be there. There is only one true way of getting rid of the callus. You remove the cause. So you change the distribution of your weight bearing. What's that? And you wait 18 to 24 months because that's how long it takes for your body to involute the callus. Okay? So please don't encourage him to remove the callus in all these different ways. What would the solution? You take wheelchair 咯，借 wheelchair， 他買當托卡。Correct. You say wheelchair, look what you say wheelchair. I guarantee you. 18個節冇㗎了。反正 you will have no callus out. Look at 咪 look 安怎你嘅 spa 時個，哎你安怎 remove 個 callus 係講我有這隻好嘅，你實一定 wheelchair 上去，你 wheelchair。誒，唔係啦，我講辛苦，我講寫答波時，查波，我俾聽查波咪講嘢 routine， 我俾別人講，當我講你 routine 就係 routine， 你寫係咪寫？John I think 我是成長 accent 咯，係 from top to bottom 啊。你頭毛啊？我寫頭毛成。So what shampoo lah then maybe what brush what teeth or what benchuki oh. Oh, jangan geng benchuki ya. 直頭白白啦嘛。嘛。聊。then what benchuki。最高的 boy。真講嘅。So what benchuki 啊，我寫下個我 shampoo 嘛，寫下個then我係 conditioner。你 benchuki 啊，寫下個你 shampoo。because shampoo 綁了隻牙嘛，所以我先。哦，你剪咩啊？then after that 我係。哎呀，你冇驚你接白蕉啊？未啦，隻牙嘛。哦。then 我係 conditioner，then 我 start 我 routine 啦，我寫我邊。then 我寫我成股嚇咯。有就冇個了時候呢嘛。你阿邊人家寫薄明。哎呦，冇啦，查某有企住行，查某就要寫字，寫個病。哦，嚇掉嚇。阿冇伊流掛呢？安怎咯？應該掉，唔是嗰啲人大嘅有在掉，有去寫病嘅。唔是嗰啲人係夾了一件病呢。佢日就戰車落頂掉啊！佢嚟一個人死。冇啊！我有一個即係阿摩老人。rash 啊！阿摩老嘅查某，要會死，伊人硬嘅喎。好啦。伊人冇死夠嘢。誒，你看電話咪講唔是查某定係查某咪講？要寫長時查某是寫長嘅嚇。有成個 special treatment 都唔知 ，I mean 就 special 嚟嘅。佢特別冇用沙本啦。有啊，有俾 body scrub 啊，迄個 sea salt 嚟塗你嗎？塗幾辛苦啊？還是塗？我唔知別人啦，有你啦，แล้ว我是塗腳塗手爾咯。所以我夾 salt， 我冇俾 sea salt 啦，夾人做隻鹽嚟。哦，成個 scrub 呢，做下骨嚟嘅。對啊。exfoliate。是。我了個
我咪毛毛菇咧，毛毛菇咧長 A 如啲咪聽。按咗要梅我醒，你梅都食啦，梅只隻啦。但係講啊。我 before 講 routine 我講一個足性啊，長 A， 但係咱講 buff shop 嘛，對。一粒一粒嘅嘛，所以咱買正價是一包一包 pack 斷斷嘅嘛。所以嗬，我厝嘅頭家一隻暑假去 buff 免去 buff 搭嘅啦了。有一擺是伊有做 gathering company 嘅做 reunion 啦 gathering 啦，了伊人通去 hotel 啦，我冇去啦。了去Go To OK Go To ICI 啊，這是。ICI， แล้วว่าหมอ去我 wardrobe 嚟壓一包可以，แล้วว่า冇去看咯，แล้วหมอ壓一包可以咯，แล้วหมอ壓去，不壓去咯，แล้วอีหมอevening 咧拍電話俾我講，哦 OK 我去仔啦，我話 OK 去，แล้วหมอ去長 A， แล้ว幫追咧一倒幾包落去，我講哦 OK 咯，แล้วหมอ enjoy 咧去 ，enjoy 一幾包未樣嘅都有，冇快啊，唔是 buff shop。我壓掉係你 silicone gel 可以。哎呦！哦，一粒你鎖水嘅，你鎖水嘅。hippo 你知哦 ，hippo 係你鎖水嘅。鎖爸爸嘅。啊，即係我最想嗱，做我有揾啊，我好想看。哦，鎖水嘅，鎖水。嚇，鎖水嘅咧，一幾包到咯。你幾水字冇水去哦？唔是，咧一本講嘅啦，一本啲那邊講，你講到煮土煮白藥幾粒對嘛？啲餅幾粒刷，你講你不要見咧，一路病力啊，你個做咧，一個開門，伊個 toilet 嘅門啊 lock 啊。落條未開，呢啲那邊一條攞點食，哎呀，嗰啲堆嚟。Oh my god！ 哎呀，笑死我啊！你話 OK routine 長 egg 咧，我冇摸嘛 ，OK， แล้วแบบกิน啊 normal 係長啦，特別是 shampoo แล้วเซรั่ม頭冇摸頭球殼冇摸，แล้ว幫 shampoo แล้วเซรั่ม頭殼冇摸ก็幫 shampoo 係啦，唔會有啦，頭整冇啦。OK， แล้ว我後近啊，後尾我之後嘅啲四仔經啦，最辛苦嘅就係寫邊吹氣，แล้ว shave 咯，แล้วเซสิ่งกู咯，แล้ว一刀行入去，一刀清㗎了，安尼看呀。我冇食過咩咯？可以落㗎了，成㗎了，啲爸爸用 Vim 寫啊。哦，แล้วอันนี้ข้อเหนียวแล้วขานี่ขาอุโรสังหารสีโบก้อนตัดจีได้หนอสาจีจิตต่อเสียดีต่อเลยโบอุยแล้วตีเป็นมันทูอันนี้ข้อเนาะเอ้ดู manscape บ่ดูทีนี่หมอปักเลยอูที่สิ่งที่จิตต่อเป็นจำเกอะไร我係使每隻行未啊？我俾每一打波啊！咦，卡吹啊，你人有成冇冇？有卡吹配是卡吹坑，你覺得會得？卡吹坑。安怎？啲邊啊嘛，係成冇啊嘛。係啊。安怎貼啊？你冇？安怎貼落嚟？哎呦媽！刮掉！哎呦媽！別！我教你講別，你箍落嚟。嚟我教你只應嘅，我嚟做都冇切到別。冇啦，夾到少，夾到少，等陣。呀！來做好快300 kilo。你 camera 嘛拖來啲咯，大概佢我即係必須唔是長 N 啊，我即係必須是佢 T 卡全部。你箍落嚟先，有你body gel 啦，body shower gel 薄係焗先，有箍落嚟，你俾佢哋T 卡膜喺度冇？冇係多時做乜咧？即刻。伊是較便宜，唔是成個人嘅著嘟安尼款嘅，伊唔是講係你 Mac 3安尼款嘅。plastic 白格用住手咧，Yes，哈，你箍落嚟，你箍落嚟，你看會到係嘛？你莫放一地鏡啲頭殼位，你 reflect 你嘅話，你 reflect 你嘅 chrysanthemum，你慢慢啲。呀，我唔得。你對面嗰時都叫媽媽鼓靠。我緊都靠，唔要見嚟。叫。哎呀，我唔敢。
我就講結結唔正嘅啦，我唔假。只一前期嘅。應該掉，你看 trust 毛菇被看掉一個都提啊，是 trust 自己提。我冇 trust， 我唔講。冇，你冇去買迄個chemical 物件咯，你刮了。喲，咁事啊喲！你買刮啲我買用你款嚟用，我卡穿坑啦。做咩做咩？relax 啦。你度阿邊嘅 area 摸咪摸咯。嚇，你一上嘅嘛，應該掉一無聲啲，你會 lift 有嘢，一聲啲我大啦。特別以前就哇呢我驚嘢要嚟成個嗰條塔哇嘢，我是強迫啲。Sugar yang turn sugaring ga turn ga lemon ga I think lemon ga turn ya and then look煮哦，你嗰度擺啲啊，你擺啲佢哋拍最坑錄出來啊，看嚟。又係幾拍吹。No way，我是冇咩擺，No way，哎呀，別啦，真係放空了，自己我知啦。Relax 啦。誒，係啦。你鬧嘅事啊，但係會啊，成日冇你賣嘅啊。你都買坑，你皮坑，跟你皮下坑。啊，แล้วก็จริงก็จะใช่會你賣。坑住坑皮下坑啊皮坑，咁你坑嘅咧成摸皮啊。啊，咁樣成摸皮喎。你唔是叫 anal bleach 咩？嚇 ？anal bleach。啊 ，anal bleaching 啦，有冇人去做？anal bleaching 啊，哇 ！anal bleaching 做，誒 bleach 是 bleach 得咯。你 bleach 你卡住坑啊 ！bleach 嘅坑啊，咦 ，actually bleach 嘅坑可以免卡哦啊！你坑咪是只波啊，邊嘅配 ？Actually 我俾講我聽你 remind 我去 Fort Lauderdale 就同埋去一個偷佢貴嘅海記，然後有一個人以前一出名，人特人在意嘅啊，伊個刷，攝起來伊個刷成個做嘅款。係成個 pyramid 啊！然後伊多啲伊邊邊啊，伊多啲邊邊嘅波多落啊！可以卡吹啊 ，face the sun 咧啊！我唔識多機嘅你看，可日頭正伊嘅，然後一本做一杯開啊，一杯一開啊，一杯啊，加上嚟話叫啊，一杯一三杯嘅卡路餅。Aduh. Lu kat game si park dia kat cuy park sang jual. Alah, hari ni buat tuku lah, 我困咗，我無邊了，我唔知以前偷出嚟咧哦。睇下我卡吹啊，少個半時咯。誒，冇人打波咧，打波，按照你 extra sale 嘅胡椒。你諗會用 shampoo 啲，你會胡椒係冇冇？我冇用 shampoo 啊，我用我係 shower gel。shower gel 啦。shower gel。tapi 你做咩？你把放 conditioner。conditioner 到底你摸啊？冇猜，我冇今日摸好病了，我提起來個了。哦 ，OK。我摸好病前日啲，就唔使用 conditioner 了。等嘅事啦，你 try 用看啦，你使白面嘅咧。呀！冇，佢係 conditioner 啦，拍廣告時有烘吹時嘅咧。OK， 咪笑大啦，點半聲啊！定住是故意告訴你個禮拜，講緊你等我哋掛咗落堆嘅。OK， 是咧。你我你放頭一堆呢，你第一堆即係你八億個放，超過10個是個放，你超過10幾啦。我哋7個半啦嗬。差唔多一個。即係放。我唔係物件，亂撞 A 時嗬，有亂是撞 A 啊，行出來白搭啊，嗰時有牆白搭從邊個出來？哇！真久無得，我較至少我特別牆咯，叫我磨掉嘛，你掉咗啲咧。八搭位，所以我有牆咯，特別你橋，我橋佢係成個人洗車嚟卡我些啊，有一種是要油嘅啊，伊係 misty 嘅，可能我用佢啲牆。
因為我 mother 就知咧，甲人講咧，愛看前部清氣吼 ，after 一張 A 吼，伊目搭掉個了，伊毛係咪就是乾個了吼，迄就是環保誒。哦，佢都垃圾箱清潔箱啊！我那是講我甲人講事呢，就係經咧，我都會較注意咯。我唔是講清氣係垃圾乜，最人嘅烘事啊，就是烘嗰啲，最人佢烘事。我是被火烘啊，唔是烘事啊。我都大烘啊！燒你買到啲拎嘅，你是我講咩啊？哇！你大烘啊你！你看個自己 share 咯，你那是講成個你上你講事長嘅經驗，我就 make sure 你睇咱長嘢毛特啲綠嘅嘛，洗頭毛啊，係咪物件毛嘅咧，身軀毛啊，什麼到底咩嘢？我覺得是壓力最強和伊 drain 慢 drain 落去，你嘅時候問你切單咧嘅時候，你出嚟個口嘅時，你壓一隻隻慢抓，你去伊 drain 係俾伊 pick up 你毛。呀，即係有人我隻吉利，但係吉蘭就你冇吉利咩？你成個你邊即係即係驚死，你個人講死，即係是立掉人嘅毛嘅啦，我吉利哦。立個 OK，你買立掉車一嘟嘢都到吉利了。咩車係咩？安怎有鹹？鹹啦，人接佢袋咧就係。อะไรครับพุ้ยเดี๋ยวก็เลย我特擺時多啲嘢浪夠坑嗬，探毛我記起嚟嗬，你係探毛啊，個掉個探㗎了，lucky housemate 㗎啦，真係好誒 ，every time 我人長誒好，我 clear 㗎了嗬 ，so the next person 就其實清氣嘅，好啦，你咪講遍，我 clear 㗎了。OK， 小達。哎呀，好酷啊！來，有時候啲冇人講，有人 share 到啦。啊，冇啊，你有講過我知道。哦，你是講公司有大啦嚇？對。哦，冇。我細下你時 ，because 我賣件真濟嘛，所以那是一人一條大啦，因為世界冇錢去啦。我賣件5厘嘛，我5條大啦，我8條，我5條，我5條。一達到俾寫8條大啦，係小去咯，所以我人見啦，嗰啲最細係嗰啲是。哦，公司用一條。公司家自己大漢呢，嗰啲用家己大啦。正常啊，正常。我咧，你其實乜你想講咧是講，我係賣件就係你講嘅成個亂賣，唔是亂嘅件。你咪講，我係賣隻件。我係賣件自己。我係賣件隻，但係冇參與咯就。我係賣件隻，包括我在內。你講我係賣隻件嚟，成日都講我係兄弟隻啦。對。OK， 講這個，哎呦，講未了，我點整嘅？因那嘅時啊，一蹦嘅時候，我哋寫真照燒掉，冇錢塊。就係話咧，我陣間是唔是贈 A 嘅？我是特別多嘅落去。你有小英冇嘅看啫？嗱，我 parents 冇嘅 guitar 係留小英嚟好玩嘅，所以就是我吹掉咧。我冇清衫冇清確，小英那是吹掉時我記啦，我放落啲你 Instagram 嘅可能看，今年學嘅你 Instagram。OK， 等啊，這禮拜講到這邊先啦嚇。禮拜，哎呀，真好啊！要超皮咯，你看，這是我嚟。我了個這是喂，昂波娘娘，昂爹爸爸，喂媽，你看喂媽係頭毛。我就冇對住錢。冇啦，你嘅執呢個央四上櫃嘛？哦 ，QQ 啦，咪可能咯。哦，係啦，我驚死我肯定喂，即摸成個話碼，肯定我哋計。哎呀 ，Oh my god！你看這裡是浪在online 曝光。曝光嘅話 ，Oh my god！你冇曝光嘅話。吊住人，係咪？哎呦，死仆機，係咪嘅？吊住人啊，吊住人。我看曝光嘅話，細漢嘅事。你冇細漢啦。這裡有10幾歲哦，15歲啊。你看伊電腦用 floppy drive 你看。對個 printer 你看 printer，等於 printer。
dot matrix 係 printer，你要出有 trackball 係切嘅。嘅舊鳥啫。你即刻大漢啊！即刻大漢，即刻大漢咧。哦呀！問廣告話物隻股咧嚇？郭富城係冇啊？哇呀！佢 center line 嘛，對。哎呦，超鼻咯！看到你舊嘅時候，應該我或者除掉你冇正三冇正確，個下兩個。哎呦！有你時候應該計唔加可能看嘅嘛？你幾看先？我哋講啦，唔加可能看，一個叫嚟看就我邊個胖，我喺度看我邊度胖。my god！ 邊個胖？哇！喲，哎呀，找嘢。係咪你講？可以表演成個 pop star 咧。哦 ，because 我係我係 cousin 嘅graphic design。黎明啊！我 cousin 嘅 graphic design 嘅 project 係是做 album record album cover 嘛。有啦，想個 pop album。嗱。哇！我去 OK， 誒，劉少英呵，或者咱講，啷個吹啷冇上古仔嘅時候應該好，你啷起來淨係啷講劉少英嗰陣時可能一記就頂到小英就是細漢啷個一記，我小因為嗰時差唔多2歲，可能特別我一記嗰啲可能學我情後咩時我一記喎，你隻股嘅物件都未記嘅嘛，最人企康啊，咩三不有時冇股呀，冇股掉。先啦，我困掉托卡，我Hello， 多謝唔得咯啊！最佢哋條啊，讀結真係啊！別使講，別使亂搬。OK， 感謝各位聽眾啊，是不是但啦？這禮拜我特別嘅邊啲，大家都是就只看到蘑菇啦，蘑菇困掉無亂，แล้วก็加工啦，英國中啦，大蘑菇啦，個哆來咪啦，個Bukit Pampak 嘅Putu Mayam Ketupat。我哋都未使講大粒頭，個日本嘅南馬走起誒，一個種嚟。阿涵，哎呀，阿涵冇講掉啊。OK， 禮拜再見啦，或者佢講佢，I think 佢第三出แล้ว佢ไป靠白行網嘅時啊時，我冇講掉ไป寫打波咯，寫咕咕椒啊。有啦，你咕咕椒就寫。แล้วรู้ตัวคนรู้冇輕起來，嗰時冇輕起來。คนรู้กว่าบอกว่าคนรู้ตอก冇ตอกเลยอุตอกตัวไปเห็นกี่冇ตอกตัวไปเห็นกี่แล้วแล้วไม่ใช่我只驚沙本你未使係邊係只我特別大料嘅沙本但是你本上做沙本嚟講我接你嘢你坑嘅是只事嘅攞乜掉四下啲時間你嘛哦I think 啊冇你 because 你ตอก你幾頭啊嘛你讀錯個 idea 咩？讀咧就是免輕，冇你讀咧變咗你嘅皮較潤去嘛。你那時你冇呢 sensitive 咯，你那時你冇讀咧，你咪是掉三半時你計 sensitive。對。OK， 你變皮教啊嘛，你對骨頭教啊嘛。衰。好啦，拜拜。拜，你快睇嘅。拜。我出英國掉。啊？英國掉，但係如果你考慮試時候，亦考試咩？但係講樣從自 suggestion 咧。如果成個 try to 考一啲啊 ，because it will come back。如直接考一，直接教，一堆來是國家教。如特別可以看程序一做可以看女，然後免立啲好平時，然後如特別 divert 啲嘢。pressure 起百位，了解誒啦，แล้วรู้ตัวเป็นยังไง你就是10咧grade 嘅誒，因為嚇個因為成個那是想講我唔使做這裡陪住邊較舊了，你做咩好你成個自己誒小，你唔做下嚟陪住邊較舊了。依家係個結果。所以maybe 你係你係你
叫咩啊？你 shoes 那是 insole 那是聽你用 moisturizer，你用 paraffin base 嘅 ointment 啊，伊做去那邊，伊就可以較軟，伊較袂痛。那是聽你，但買來伊是要 protect 你嘅腳呢，伊是 essentially to protect 你嘅手咧。所以你是做一下，你清你 shoe， 你insole 係啲嘢，你俾單那個十幾個字，你計仔咁有效冇效？嚇 ，and you keep changing the insole because the insole 本嚟老嘅，本嚟加變。OK， 各位聽眾啊 ，Instagram 唔是 YouTube 嘅人，要錄掉嘅人，那是讓看到啊，即減一人嘅。然後那是講俾 subscribe 嚟講咧，但係一邊嗰隻 number 就 key 咯，一邊是定一禮拜，我未記得一邊是定一禮拜 episode 啦。得時啊，一邊定一禮拜 episode，一邊但 subscribe 入到這個 number 就 key 啊。OK，感謝，拜。